이 제품은 첫 번째로 소개한 제품과 마찬가지로 냉장고에 버려지는 공간에 활용하면 좋은 제품인데요. 차이점이라고 한다면 길이 조정과 같은 기능은 없지만 슬라이드 방식으로 설치를 해놓고 수납한 제품을 꺼낼 때 서랍처럼 활용을 하면 좋은 제품이에요. 하지만 처음 제품을 설치해서 사용을 해보면 틈새 공간을 활용하는 부분은 좋았지만 서랍처럼 활용하기는 어려웠는데요. 이렇게 서랍을 빼면 케이스 전체가 딸려 나오거든요. 그래서 이 부분을 잡고 서랍을 빼주거나 실리콘 테이프 같은 것을 붙여서 사용을 해야 본래의 용도대로 사용이 가능할 것 같습니다.